전 세계 사람들에게 한국의 가장 좋은 점에 대해 묻는다면 무엇이 가장 먼저 나올까요? 사람마다 다르겠지만 실제로 한국 생활을 해본 이들이라면 한결같이 꼽는 것이 하나 있습니다. 바로 한국의 치안인데요. 얼마 전 영국의 모델 빅토리아 로즈가 한국에 여행 왔다가 아주 놀라운 경험을 했다며 자신의 유튜브에 영상을 하나 공유했습니다. 검은 머리의 섹시한 모델인 그녀는 밤과 새벽에 한국의 밤거리에 나갔다가 너무나 놀라운 경험을 했다고 하는데요. 이 영상을 본 빅토리아 로즈의 22만 명이 넘는 구독자들도 함께 놀라움을 금치 못했습니다. 하지만 이 영상의 내용은 한국인들에게는 너무나 익숙하고 평범한 생활에 관한 것이라서 더욱 눈길을 끌었는데요. 바로 빅토리아 로즈가 한국에 와서 밤 시간에 나가 24시간 편의점에서 식사를 하는 모습에 대한 것이었습니다. 한국에서는 너무 익숙해서 이상할 것이라고는 없는 밤의 편의점 사용기. 대체 뭐가 빅토리아 로즈를 그렇게 놀라게 했을까요? Hello, my name is Victoria Rose and welcome to my channel. Today we are going to eat from 7-Eleven for 24 hours. This is really easy for me because I kind of already do this in Korea. So 7-Eleven and convenience stores here are on every single corner. 7-Eleven is its own branch and chain. There's convenience stores everywhere. So the challenge for me is to find 7-Elevens because there's other stores that are basically the same thing everywhere. It's like 90 degrees out and I'm wearing this jacket because my outfit's kind of like, well, it's not even covering my butt, but the skirt is really short and I feel immodest. So I just want to cover up my shoulders. And yeah, so this is a CU convenience store, which I go to most often because I see them everywhere, but we're not going to go there. We're going to 7-Eleven. As you can see, there was already three convenience stores within a 3-minute walk. So here's a 7-Eleven up here though, where we're going to get some coffee or some sort of energy drink for some energy. 한국에는 편의점이 많고 편의점마다 다양한 물건들이 가득한 것도 그리 이상한 일이 아니죠. 빅토리아는 깔끔하게 물건이 정리된 편의점 안을 보여주면서 다양한 간식과 음료수를 사서 먹으며 지하철로 향합니다. 그리고 빅토리아는 한국의 모델 촬영일이 끝난 뒤 다시 한번 세븐일레븐을 찾습니다. Eating and eating, Victoria is satisfied with her hotel and takes a rest. Time has passed a long time. She gets up and throws the trash away and decides to have dinner again. She also explains the emissions of Korean food and food waste in Korea. It's interesting. Korea is that it's the same in Japan as well. They recycle hardcore, and everybody has to do it. So let me just show you, in case you're wondering. This is all my recyclables, and I had to learn how to do this. There's a certain way you have to do it. It's kind of gross. This is a bag of moldy food that has been sitting there for way too long. Need to take this out, but. So you have these, oh, that actually smells bad. Okay, that needs to be taken out. So you have these little bags for food items. So like compost things, not eggshells. Eggshells go in general waste. So you put anything that is food leftovers in those little bags. And then this is general waste bag. And you have to use these types of bags, things that are burnable.
love this outfit. Treat the ice cream? I don't know. Gonna do a little voiceover for this portion. I got ramen in a cup, which unfortunately I accidentally got kind that has meat broth or flavoring. I didn't know that, but I was determined to do it anyways. I got some hot water from every 7-Eleven has microwaves and hot water and stuff like that, so you can make stuff right in the store. I filled it up with hot water and then took it back over to the table and let it sit so it could cook. I also got two boiled eggs. These are, I don't remember the name, starts with an M, but they're like soy sauce marinated eggs. I love them very much and I eat them a lot here. Woke up, get a balance of healthy food and special food. This is a plum drink, I think, and it was so delicious. Korea has the best drinks, the best food, probably out of any country that I've been to thus far. I'm gonna stir up our ramen. I'm just gonna eat it now, even though I didn't really want it at this point. So I just tried to eat the noodles and I didn't eat the broth. Treat, which is a red bean paste ice cream fish, and it was really yummy. I don't normally ever have ice cream, so it was a nice treat. In Korea and Japan, they often use red bean paste as a dessert. Another cool thing is that right outside where I live, they were giving out free water. Also, I like how there is a stoplight and a green light on the ground. 한국에 와서 한국의 유튜버와 콜라보를 진행했다는 빅토리아 로즈. 그녀는 한국에서 숙소를 빌려 꽤 오래 머물면서 한국의 모든 것을 만끽하는 모습이었습니다. 한국에서 파는 편의점 음식을 사랑하고 아낌없이 즐기는 모습이 아주 만족스러워 보였죠. 쓰레기 분리수거 등에 있어서는 오히려 한국인보다도 더 꼼꼼하게 잘 아는 듯 잘 설명해주기도 했는데요. 특히 그녀의 채널 구독자들은 늦은 밤에 그녀 혼자서 거리에 앉아 아이스크림을 먹는 광경에 놀랐습니다. 여성 홀로 어두운 거리에 있어도 아무런 문제가 발생하지 않는다는 사실 자체가 한국의 높은 치안 수준을 보여주는 것이기 때문이었는데요. 게다가 쓰레기를 세분화해서 버려야 하는 한국의 규정과 바닥 신호등 등을 보면서 한국 사회의 환경의식과 인프라에 대해서 감탄을 금치 못했습니다. 이제 한국의 치안과 제도는 세계 어느 곳의 사람들이 보아도 부러워할 정도가 되었습니다. 앞으로도 계속하여 이러한 사회를 발전시켜 나가 세계 모든 이들이 한국을 즐기러 방문하기를 기대해봅니다. 오늘 준비한 소식은 여기까지입니다. 감사합니다. 한국인은 별 감흥 없이 당연하게 누리고 있지만 세계에 부러움을 사는 것들이 있습니다. 해외 커뮤니티와 유튜브 동영상으로 일파만파 퍼지게 된 한국 급식이 그 대표적인 예인데요. 부러움과 감탄을 금치 못하는 외국인들의 반응에 한국인들의 어깨엔 절로 힘이 들어갑니다. 사실 한국 학교 급식의 높은 수준은 한국에 체류한 경험이 있는 외국인들을 통해 꽤 오래전부터 화제가 되어 왔는데요. 최근에는 미국의 학교 급식 사진이 전 세계 학교 급식과 비교되면서
네티즌들을 놀라게 했습니다. 온라인 매체 데일리 메일은 최근 전 세계 학교의 급식 사진을 소개했는데요. 유독 미국의 급식이 부실해 보였습니다. 튀긴 지 오래된 것 같은 너겟과 통조림에서 막 꺼낸 듯한 완두콩 몇 알, 푸석한 미국식 핫도그 등이 미국 학생들의 식판을 채웠죠. 미국의 학교 급식 제도는 꾸준히 논란을 빚어왔습니다. 미국의 학교 급식의 식단은 지역마다 다르지만 보통 메인 요리, 사이드, 후식, 음료 등을 직접 고르는 방식이고 대체적으로 고칼리로 음식 식단이 많은데요. 미국 학교 급식비는 식권 혹은 현금으로 계산하거나 계정에 자신의 돈을 넣어 계정을 찍는 식으로 계산을 합니다. 때문에 급식비가 밀릴 경우엔 급식비를 내고 점심을 먹으라며 학생의 식판을 쓰레기통에 처박는 선생도 덜어 있습니다. 게다가 더욱 큰 문제점은 바로 고열량의 메뉴인데요. 미국 학교 급식은 채소가 하나도 없는 메뉴도 많지만 대체로 염분이 높은 햄버거, 피자 등이 매일 나옵니다. 한때 학교 측이 피자를 빼려고 시도를 했지만 피자 회사 로비로 법안이 부결되기도 했죠. 영국과 마찬가지로 미국에서도 이러한 미국 학교 급식의 문제점을 지적해 급식 혁명을 일으키려고 했습니다. 그러나 미국인들의 자유주의적 사고방식은 이런 조치를 받아들이기 어려워했죠. 또한 2010년부터 캘리포니아에서는 탄산음료나 당분이 첨가된 음료에 자판기 설치를 금지하기도 했는데 미국은 무상급식이 아닌 개인이 돈 주고 사 먹는 거라 대다수의 학생들은 여전히 탄산을 많이 찾는다고 합니다. 그동안 미국에서 학교 급식과 관련한 가장 큰 이슈는 학생들의 충분한 영양 공급이었습니다. 학생들의 비만 문제가 제일 큰 화두이기 때문인데요. 미국 정부는 학생들의 비만을 줄이기 위해 인스턴트와 일부 식품을 제한했습니다. 그러자 이에 대해 학생들과 학부모 그리고 학교 조리 담당자의 찬반 논의가 끊이지 않았죠. 더욱 놀라운 것은 야채와 과일을 비롯한 영양에 좋은 음식을 제공하도록 규제하자 열량은 줄어든 한편 단가는 올라간 것인데요. 이미 인스턴트에 입이 길들여진 학생들은 급식이 맛이 없다면서 음식을 쓰레기통에 버리는 상황까지 발생했습니다. 3천만 명이 버리는 급식은 연간 10억 달러에 이르며 일부 지역에선 급식 40%가 버려진다는 조사가 나오기도 했는데요. 이처럼 맛없는 급식에 대한 논란은 미국 워싱턴주의 벨뷰 고등학교에서도 마찬가지였습니다. 미국의 급식 부실 문제가 심각하다 보니 급기야 미국 학부모들은 한국 급식실을 일일 체험하는 상황까지 벌어졌는데요. 눈코 뜰 새 없이 돌아가는 한국 급식 조리사의 하루를 엿본 미국 학부모들은 입이 떡 벌어졌습니다. 과연 한국 급식실에서 무슨 일이 일어났던 것인지 함께 알아보겠습니다. 한국의 급식은 전 세계 학생들의 로망입니다. 점심시간이 길어야 20분인 미국은 몇 분 만에 먹을 수 있는 간단한 음식을 먹지만 한국 급식 시간은 1시간이며 식판에 밥과 국, 반찬이 푸짐하게 담깁니다. 어딜 가도 한국처럼 다양하게 차려놓고 먹는 나라가 없는데요. 또 한국 사람처럼 먹는 것에 진심인 국민도 없습니다. 식판 위에 담긴 밥과 뜨끈한 국, 그리고 매일 바뀌는 반찬은 K급식만의 시그니처라고 볼 수 있죠. 특히나 영양사가 제철 식재료를 이용하여 영양과 조화를 고려해 만든 식단은 학생들의 입맛을 사로잡기엔 충분합니다. 더운 여름엔 냉면이나 삼계탕 같은 보양식이 올라오기도 하며 디저트도 꼭 빠지지 않는 게 특징인데요. 이런 놀라운 식단에 경악한 미국 학부모들은 미국 급식과 비교하며 더욱 거센 반발을 했습니다. 가만히 있을 수 없던 벨뷰 고등학교의 학부모들은 부실한 급식에 대해 긴급 회의를 열었는데요. 회의에 대한 주내용은 학교 급식을 개선하기 위한 방안이었으며 또 무상급식인 한국 급식의 질이 좋은 이유 등에 대한 내용이었죠. 최근 SNS에서 유명해진 한국의 급식 수준이 미국 학부모가 봤을 때도 충격적으로 훌륭했기 때문인데요. 심지어 한국의 어느 학교에선 획기적인 메뉴를 식판에 올려 교육부 장관상을 받은 학교 급식 영양사도 있다고 언급했습니다. 열띤 회의를 진행하던 학부모 중에는 한국인도 있었습니다. 그녀는 아주 특별한 방법을 제시했죠. 바로 한국 학교에 방문해 한국의 질 좋은 급식이 어떻게 만들어지는지 알아보자는 것이었는데요. 이를 배우면 미국 학교 급식의 문제점도 해결할 수 있다고 덧붙였습니다. 한국인 학부모의 제안에 모든 이들은 동의했고 한국 학교 측에도 전화에 동의를 구했습니다. 그렇게 시간이 맞는 학부모들은 모두 한국을 방문하게 됐는데요. 다음 날 아침 9시에 학교에 모이게 된 미국 학부모는 이미 출근해 일을 시작한 조리사들과 마주쳤습니다. 출근한 한국 조리사들은 조리실 기온과 냉장고, 냉동고 온도에 이상이 없는지 확인하고 있었습니다. 얼마 지나지 않아 식자재 배달차가 도착했고 조리사 중 한 명이 식품 검수를 시작했는데요. 세세하게 식자재의 상태와 무게를 일일이 확인하는 작업은 쉽지 않아 보였습니다. 게다가 배달 온 식자재의 상태는 최상급이었습니다.
모습이었는데요. 이 작업이 끝나면 식자재를 소독하고 씻어서 미리 썰어두었는데 그 모습을 보니 한국 학교는 위생에 철저하다는 느낌을 받았습니다. 또 다른 조리사는 분주하게 쌀을 씻어 밥을 안치고 육수를 끓일 준비를 했습니다. 모두가 멍하니 바라보고 있자 한 조리사가 웃으며 다가와 위생복과 모자를 나눠주며 우리 손 따라가려면 힘드니까 무리하지 말고 해요 라고 말했습니다. 미국 학부모는 무엇부터 거들어야 될지 몰라 우선 파트를 나눠서 돕기로 했습니다. 10시 40분쯤이 돼서야 밥을 하기 시작하고 국을 끓이는데 이때부터 정말 바빠지기 시작했습니다. 11시 40분이 되기 전까지 밥과 국, 반찬 3가지를 모두 다 끝내야 했기 때문이죠. 미국 학부모들은 커다란 조리기구에 한 명씩 보조로 붙어서 국과 반찬 만드는 것을 도왔습니다. 반찬은 무려 4가지였으며 단백질과 야채 등이 골고루 섞인 조화로운 식단이었습니다. 뜨거운 불 앞이라 땀이 나기 시작했으나 조리사 중 아무도 힘든 내색을 하지 않았습니다. 11시 50분부터 배식 준비를 하고 12시 40분 정도에 배식이 끝나는데 이것으로 끝이 아니었습니다. 2시 정도가 되면 모든 설거지를 마치고 난 뒤 일지를 써야 했습니다. 그리고 또 내일의 식단을 확인해야 했죠. 식단에 따라 미리 준비할 게 있으면 주문을 하거나 준비를 다 한 뒤에 쉬어야 했습니다. 한 미국 학부모가 쉬는 틈을 타 질문을 했습니다. 메뉴는 어떤 식으로 구성되나요? 아까 보니 고기와 야채가 적절히 섞였던데요. 라고 하자 한 조리사가 대답했습니다. 매 끼니를 생선과 돼지고기, 소고기, 닭고기를 번갈아서 메뉴를 만들어요. 오늘 저녁이 돼지고기와 간장을 넣은 반찬이었다면 내일 점심은 소고기와 고추장, 저녁은 닭고기와 간장, 그리고 그 다음날은 생선과 고추장 이런 식으로요. 메뉴가 다양해야 아이들이 지겨워하지 않기 때문이죠. 밥도 어느 날은 김밥, 어느 날은 현미, 주먹밥 등 다양하게 조리해요. 메뉴를 다양하게 만드는 이들의 정성에 미국 학부모들은 경악할 수밖에 없었습니다. 메뉴 선정이 얼마나 복잡하고 어려운지 동감하는 그녀들이었기에 더욱 그러했는데요. 다른 학부모가 이 일을 하면서 제일 힘들고 어려운 점은 무엇인가요? 라고 묻자 또 다른 조리사가 대답했습니다. 겨울에 발이 시려운 게 힘들어요. 양말을 두 켤레 신고 장화를 더 신는데도 늘 춥죠. 그래도 따뜻한 물을 계속 사용할 수 있어서 좋아요. 여름에는 튀김류를 요리할 때 열이 나고 땀이 많이 흘러 힘든데 아이들을 생각하면 또 기운나서 해요. 한국 조리사들은 아이들이 점심을 먹고 가면서 잘 먹었습니다 라고 인사할 때 가장 보람을 느낀다고 합니다. 몸은 힘들어도 아이들의 명랑한 인사를 받으면 피로가 풀린다는데요. 또 그런 아이들을 보는 게 참 좋다고 덧붙입니다. 이처럼 학생들만을 생각하는 조리사들의 정성에 미국 학부모는 마치 한국의 아이들이 급식이 아닌 사랑을 먹고 자라는 것 같다고 느꼈는데요. 특히나 한국 음식은 손이 무척 많이 간다는 것에 놀라움을 감추지 못했습니다. 작업복에 앞치마를 두르고 장화와 고무장갑, 위생모자를 착용한 조리사들의 등은 이미 땀으로 젖어 있었습니다. 거기에 식기세척기가 뿜어내는 뜨거운 열기까지 더해지면 정말 정신을 차리기가 힘들 정도였는데요. 이러한 환경 속에서 식사를 준비해야 하니 그 고단함이 오죽할까 싶었죠. 결국 미국 학부모들은 조리사들의 피땀 어린 노력이 있었기에 수준 높은 급식이 만들어질 수 있었다고 깨달았습니다. 이 놀라운 사실은 미국 학부모가 글로벌 커뮤니티에 글을 올리면서 굉장한 화제를 몰고 왔습니다. 해당 게시글을 접한 학부모들의 반응은 매우 뜨거웠습니다. 한국 급식실을 방문했던 미국 학부모들은 미국으로 돌아가자마자 급식에 관해 또다시 열띤 회의를 열었고 그 결과 미국 학부모와 학교 측은 한국인 조리사를 채용하는 것으로 결론을 내렸는데요. 얼마 지나지 않아 조리실 경험이 있는 한국인이 채용되었고 미국의 급식 수준은 단번에 놀라운 수준으로 변화됐습니다. 학생들은 전부 급식을 찬양했고 쓰레기통에 버리는 급식이 없어지는 상황까지 벌어졌죠. 벨류 고등학생들은 정성이 담긴 급식을 먹고 난 후 성적이나 수업 태도에서 크게 변화된 모습을 보였습니다. 이 굉장한 변화를 느낀 학교 측은 한국인 조리사 채용에 크게 만족했다는 후문인데요. 학창시절 급식을 먹으며 자라왔지만 그때는 단 한 번도 조리사분들의 감사함을 인지하지 못했습니다. 그분들의 정성이 이제는 한국을 넘어 해외에서 활약하고 있는데요. 보이지 않는 곳에서 누구보다 피땀 흘려 일하는 조리사분들께 오늘부터라도 잘 먹었습니다 란 감사의 한마디는 꼭 해야겠습니다. 오늘 준비한 소식은 여기서 마치겠습니다. 시청해주셔서 감사합니다. 한국은 가히 등산의 왕국이라고 해도 과언이 아닙니다. 등산은 한국의 국가 정체성의 일부라고 해도 믿을 정도인데요. 한국에서 한 달에 한 번 이상 등산을 하는 인구는 62%에 달하며 가장 좋아하는 취미 1위가 등산으로 꼽힐 정도이죠. 이 정도면 대한민국의 성인 대부분이 등산을 즐긴다고 봐도 될 듯한데요. 코로나19가 발발하기 전에 등산은 밀레니얼 시대가 별로 좋아하지 않는 취미활동이었습니다. 그러나 사회적 거리두기 등이 시행되면서 체육관이나 기타 스포츠 시설에 가입했습니다.
갈 수 없게 되었죠. 이 때문에 등산은 밀레니얼 세대 사이에서 가장 주목받는 운동이 되었습니다. 특히 자가격리되거나 실내에 갇힌 많은 한국인들은 바깥의 신선한 공기를 원했는데요. 이에 많은 이들은 마스크를 착용하고 산으로 향하기 시작했습니다. 한국인이 이처럼 산을 좋아하는 이유는 해외에서도 매우 궁금해하는 부분인데요. 등산 열풍을 보고 놀라기까지 합니다. 더욱이 해외 이민을 간 한국인들조차 산을 좋아하고 찾아다니는 모습을 보고 한국인의 DNA에 확실히 뭔가 다른 게 있다고 진단하는 분위기죠. 최근 해외에서는 한국인 남성이 미국 산악회 회원들을 경악하게 만든 사건이 일어났습니다. 그 주인공은 바로 60대 남성 김덕규 씨인데요. 현재 미국에 살고 있는 그는 미국 산악 동호회에서 활동하고 있습니다. 처음 김덕규 씨가 산에 오르는 것을 본 회원들은 두 눈을 의심할 수밖에 없었습니다. 대체 무슨 일이 일어났던 것인지 좀 더 자세히 알아보겠습니다. 김덕규 씨는 미국으로 건너와 지내면서 오랜 취미인 등산을 쉬고 싶지 않아 했습니다. 그래서 산악 동호회를 알아보던 중 적합한 곳을 찾아냈는데요. 처음 산악 동호회에 가입한다고 문의했을 당시 대부분의 회원들은 반대했다고 합니다. 그 이유로는 김 씨가 가입하려고 한 산악 동호회가 주로 경사가 가파른 고난도의 코스를 다녔기 때문이죠. 미국의 산악 동호회는 젊은 세대들로 이루어져 있었습니다. 그런데 그런 험난한 곳을 60대 회원이 함께 다니는 것은 무리라고 판단했던 것이 하지만 김 씨는 한국에 있을 때부터 수십 년간 산에 올라 체력과 산행에는 자신이 있다고 어필했습니다. 이에 동호회 회장은 결국 김 씨를 받아들이게 되었는데요. 나중에 알려진 사실이지만 회장은 김 씨가 한국인이었기에 더욱 받아들이기 쉬웠다고 합니다. 한국 여행을 왔을 때 산을 여러 번 타봤던 경험이 있던 회장은 한국의 산이 얼마나 힘든지 알고 있었기 때문인데요. 이 때문에 한국의 산을 수십 년간 올랐던 사람이라면 분명 어느 정도의 산행 실력이 있을 거라고 판단한 겁니다. 그렇게 우여곡절 끝에 김 씨는 얼마 뒤 동호회 회원들과 첫 산행에 오르게 되었습니다. 동호회가 간 곳은 산세가 가파르고 험준하기로 유명한 온타리오 픽이었는데요. LA를 병풍처럼 둘러싸고 있는 샌 개브리얼 산맥을 포함하여 남가주에서 이름 있는 높은 산들은 모두 이곳에 모여 있습니다. 이 산은 8,697피트로 워낙 산세가 가파르고 험준해서 등산로는 없고 뒤에서 돌아서 올라가야 정상까지 갈 수 있습니다. 상황이 이렇다 보니 걱정이 된 동호회 회장은 김 씨에게 무리하지 말고 천천히 잘 따라오라며 신신당부를 했죠. 이에 김씨는 묵묵히 감사 인사를 전할 뿐이었습니다. 그렇게 산의 중반부에 다다랐을 때쯤 회원들은 조금씩 지쳐 있었습니다. 어느덧 체력의 한계에 부딪히며 힘든 내색을 비추기 시작한 것이죠. 땀을 뻘뻘 흘리는 사람도 있었습니다. 반면 김씨를 본 회장과 회원들은 모두가 경악을 할 수밖에 없었는데요. 그의 얼굴엔 힘든 내색 없이 누구보다 앞서서 산에 오르고 있었기 때문이죠. 뿐만 아니라 오히려 힘들어하는 회원들에게 호흡을 가다듬고 보폭을 줄여야 한다며 조언도 해주고 격려해 주었는데요. 김씨는 그렇게 앞서면서도 연신 뒤돌아보며 회원들의 안전을 살폈고 결국 무탈하게 정상에 다다를 수 있었습니다. 김씨의 격려와 조언 덕분에 뒤에서 잘 따라와 준 회원들도 정상에 올라 김씨에게 경의의 박수를 쳐주었습니다. 60대이지만 30대를 능가하는 체력과 정신력 그리고 회원들의 안전까지 살피는 그의 세심함에 반했던 것이죠. 한 회원은 그 나이에 어쩜 그렇게 산을 잘 타시는 건가요? 라고 묻자 김씨는 이렇게 대답했습니다. 한국인이라 그래요. 내가 그랬잖아요. 한국의 산은 이보다 더 험준하고 가파른 곳이 많은데 나는 매주 그런 곳에서 산을 탔어요. 한국인들은 산을 워낙 잘 타서 나는 명함도 못 내민다니까? 라고 말이죠. 이 말에 모두가 또 한 번 깜짝 놀랐는데요. 이 에피소드는 해외 커뮤니티에 소개되면서 많은 해외 누리꾼들을 충격에 빠뜨렸습니다. 그들은 댓글을 통해 다양한 반응을 쏟아냈는데요. 한 누리꾼은 60대에 8,000피트가 넘는 산을 오를 수 있다니 대단한 일이야. 한국인들의 정신력은 인정할 만해. 자신도 힘들 텐데 남까지 챙기는 모습이 너무 멋져. 저기 동호회 어디야? 나도 한국인 스승님께 한수 배우고 싶어. 한국인들은 예로부터 산을 잘 탄다고 익히 들었어. 유전자가 따로 있다고 들은 것 같은데 내가 보기엔 등산에도 한국인 특유의 빨리빨리 문화가 섞인 것 같아. 저기서도 1등으로 정상에 오르다니. 저런 실력이라면 80세가 되어도 산을 탈 수 있을 거야. 한국인들은 기본적으로 동안 유전자가 있어서 신체도 잘 늙지 않나 봐. 등 김덕규 씨의 산행 실력에 감탄하는 반응이 많았습니다. 또한 실제로 한국에서 등산을 해본 경험이 있는 해외 누리꾼들도 눈길을 끌었는데요. 잠시 그들의 댓글을 감상해보겠습니다. 한국에서 살던 때가 그립구나. 산에서 하이킹하면 경치 정말 아름다웠는데 한국에서 하이킹하는 게 정말 쉬운 이유가 산들이 어디에 가든 있고 지하철로 가는 게 쉬워서야. 내가 한국에서 하이킹하면서 제일 좋아하는 점 하나가 등산하고 내려오면 산 밑에서 막걸리, 파전, 고기구이를 먹으면서 행복해하는 많은 등산객들이 맞이해줬기 때문이지. 난 지리산 산자락 끝에 살았었는데 등산 엄청 했었어. 내가 가본 곳 중에 가장 아름다운 곳이야. 한국 11월의 색채란 정말 멋져. 단풍이 붉게 물들긴 하지만 아직도 초록색 잎들이 남아있기도 해. 온산이
붉은색, 오렌지색, 그리고 노란색으로 덮이면 정말 아름다운 장관이 연출되지. 내 경험 내에선 확실하게 말해줄 수가 없군. 내가 해본 하이킹은 전부 당일치기였어. 아침 일찍 지하철 타고 산에 가서 하이킹 열심히 하고 오후에 하산해서 집에 가는 시기였지. 분명 더 긴 하이킹이나 캠핑 코스가 있긴 할 거야. 사실 한반도 전체가 기본적으로 산맥으로 이루어져 있어. 한국엔 어딜 가나 산이야. 난 제주도에 있는 한라산 정상까지 등반했었어. 한국에서 제일 높은 산 중 하나인데 2시간 만에 올랐어. 그래도 하루 종일 걸리긴 하는 산이야. 근데 나 거기서 76세 할머니와 크록스 신은 아이가 정상까지 올라간 거 봤어. 등산은 뭐랄까 한국에서 마치 국가 공식 취미 같은 것이지. 내가 설악산 갔던 그날도 산에 등산객들이 한 수천 명은 있었어. 특히 한국에 사는 색채 대비가 정말 미쳤어. 난 내가 사는 데에서 한국의 산만큼 생생한 색감을 본 적이 없어. 등 한국 산의 아름다움에 대해 극찬하는 반응이 주를 이뤘습니다. 한국인들의 등산 행태에 대해 해외 언론에서도 주목하고 있는데요. 뉴욕타임즈는 미국인에게 서부가 있다면 한국인에게 산이 있다고 평가하기도 했습니다. 또한 미국 공영방송 NPR은 로스앤젤레스의 등산로를 가득 채운 이민 2세, 3세의 재미 한국인을 취재하고는 등산은 한국인의 정체성이라고 평가했죠. 실제 한국인의 정체성을 산에서 찾는 경우가 많았는데요. 한국인은 여러 산들이 도시 근처에 위치하고 있어 매우 편리합니다. 해외 사람들은 마음을 먹고 떠나야만 즐길 수 있는 반면 한국에선 산책하는 것만큼 쉬운 거죠. 이는 한국의 국토 약 70%가 산으로 이루어져 있기 때문인데요. 아름다운 풍경으로 유명한 대둔산과 북한산도 도시 근교에 위치해 있어 쉽게 찾아갈 수 있습니다. 이처럼 도시와 가까이 위치해 있는 명산들을 본 외국인들은 부러움을 감추지 못하는데요. 미국 CNN에서도 한국에서 등산하기 멋진 7개의 산을 소개한 적이 있습니다. 이 산에는 설악산, 북한산, 속리산, 태백산, 내장산, 지리산, 그리고 한라산이 꼽혔는데요. CNN은 이 산들을 한국에 간다면 꼭 방문해야만 하는 명산이라고 전했습니다. 가보지 않으면 후회할 것이라며 한국 명산들의 아름다움을 극찬했죠. 이 때문에 외국인 사이에서는 한국의 명산을 오르는 전문 모임까지 생겨났습니다. 한국의 등산 문화가 외국인들에게까지 좋은 영향을 끼치고 있어 상당히 뿌듯한데요. 오늘 같은 날엔 등산에 올라 막걸리 한 잔을 시원하게 마시고 내려오면 참 좋을 것 같습니다. 오늘 준비한 소식은 여기서 마치겠습니다. 감사합니다.